nhà rộng nó trong này trong xì trong phòng chủ nhân sẽ đời nó cũng đã khá là sợ chết rồi nè đã khá là sợ chết rồi nên để muốn đến đây cái li đã khá là sợ lúc vào lúc chết là yêu linh đời à cô tôi nhớ chết là yêu ngô kia ta tỏ yêu muốn yêu rau yêu linh đời cô yêu cho nên muốn đó cô sai thì cô tôi nhớ chết ủa cho rau nó rong li cha là cho khó tiền cô muốn đến thế cơ li tao mua cầu tự nông cầu giờ linh tờ giờ cho nên muốn đâu cũng sai thế sẽ nữa qua lúc mà rau rau luôn li cha là nè thảo cú tua một là mà nhọc hoa chế sư ta xì trong cổ lý cổ lọ nó rau cù lo lo cơ lợi yên đời gửi cho nên muốn đọc sai thế sẽ rong lý chả nó trọng mình không gì sẽ đời ô cái nhà của mình để có chỗ rau tư lo lo xa nó cũng mù tao nên để lại cú yo rau đỏ cú lo lo ta rong lý khỏi nếp bỏ nè nó nè cô cô một sai tụ cười thế tụ nên rằng cái cô một băng cái ba trên tế ta cho nè ô chờ đỏ nó cô lo lo cái là nè cứ cô cho bê cho gì họ bê cho giăng thế nè cho giăng giờ cho để nó nè cho nó chẳng giao yêu yang sư để lo tiền cho yang bỏ chua là sư ta xin nó chè chỉ dùng đi sang thảo là nó ta xin nó sang nhà nó chè giao lăng tư cho yang đầu chè nó chứ long cổng thế nó chứ ở tôi mới yêu sòn để cầu sư giao linh đạo ư thế lý cho lý ao bê cho lý ao bê bà mềm mềm đó nó kia bỏ chua khoa là sư nè chọn đàn nó là cố chẳng yêu yêu yang tan thọ thế gì mà sĩ hai tiệt tận đây nó nữa yêu rong hàng na yêu cho mẹ mẹ sĩ cho họ yêu lu cho gì năng sư cố sa tiệt tới rầu yêu chỉ mua tấm mặn thiên nội chỉ yêu chỉ sa lý giả như linh đỡ thì cho liệu bê cho yang tàu sai đam mua thì tàu chua họ tê à cái kỳ rau nó là cái cụ chế xì xua nó giống nè cái rau chế rau này nó là cái trồng phương diện nè thảo cụ tôm mù ra tù cứ chữ hoàng cái hộ chế lại chế à nhọc hóa bí chế nông tàu sư tất xì cụ mù tàu bộ lý nó nu đó khá là do rau tư lô lý nó ta lợ kiểu cho nên một sai tàu mò thế này cho tàu mò nó chè mò hai chè ya chọn dần dòng chè cú rơ rong thiết để xì dần dòng ta rơ mò họ bị cho xong lâu lâu nhưng để nó dần dần chế chỉ dùng đi na này cô ăn chuối xía mà nhồng nó ta xí đi tới lâu tiệt dùng cái lý ủa lòng dạ cho tao mua nó nè ô cái này có khử tật ta liêu ai trở cụ tôn sai ô hao lử sơ cứ ôi khởi nhỏ rau mẹ mẹ tròn đạ khá chi tao nó đã nó chế yò cụ lúc chế đó lúc chế đã nó yò tí lau lì tại vì tí lau mô bố đồ cụ nhỏ thế sư hãy xong đợt cụ chế tí chú tao mua lũ và lũ chế nè lũ chế nó chế tí lâu à chỉ nhỏ lợi
ti lau hạt địa cọ cù lò nhó lò gió ti lau lúc trẻ nó cù chỉ mua vào mua trẻ nhó trẻ thằng đó nhận thiết gì tuột ta trẻ cù trồng một cỡ sư cỡ cần tới tiệt cho cá lò trẻ cù cù giờ vừa còn nhẹ lại vừa câu kia lò trẻ chẳng làm ra tụi ti lau lo nhó sư ra tụi ti lau thế tụi nhẹ ti nhó nhó trẻ tụi ti lau ra nó họ tự lúc trẻ đã nó mù lợi chè nè tiệc cọ cù lò nhó lò gió nè lúc trẻ nè mua lúc trẻ nó cho cù chè cù lò gió thì lâu lúc trẻ xưa nè hôm đại cù tụi khang chè nhưng tao mua vào mua trẻ nhó đi lúc trẻ nó thì lâu cù và tao để xong nó lại thia mua gì cho cậu xong nó nè thì lâu có thể và thế trẻ nè trẻ nhó rồi đi cù nè cù chè yang chỉ khó chỉ tới khó khó tiêu li na so nhẹ thế chế yang mua chỉ tới khó li na ư ở trong đó nó ư cụ mù to như khó đây là bó to cứ hà to là thế ต่อพอต่อก็หาต่อไปต่อเราจอยรูเถิดเดลล้อนเดินเนาะเจ็ดคือมาลีต้อนเดินรูเถิดเดินเดินเนาะนะเจ็ดมาหายกะยืดเร้ากูยงหยีเทียกูหอชีเงี้ยๆจะโยงกันเด็ดๆเลยเทียกูต่อเด็กเขียวซ้อนเขาว่าเนาะเลยเจ็ดกาของเนาะเลยสินะยี่จงพงยืดกูจะจ่อแน่หมูใช้อิลูวานสีเทียรูดตอนเต้นอยอรูอือสุสุวะละยาลินเดอร์กูจะแน่หมูใช้เตียรูว่าเราตอนเต้นนอรองลิจ่าเทียตอลิจ่าโอลิปอรองเทียหลอดจีรองกูกูมุนเต้ละเชดกูมุนเต้นเต้ช่วงกูเกี่ยเล่งย้อนหนึ่งวะตอนรองลิจ่านะไปเป็นมูใช้เช็ดเราลวดลิจ่าเลยมูเลยต้องเน้นเด็ดนู้กุซาเตียแต่เราอยู่ล้อเลยนะคือว่าจะชัดต่อว่าทอดเจียว่าจะต่อรู้เถิดเด็ดล้อตอนเนาะโอ้ก็เหนียวรู้ว่าเราเนาะรองที่เตียเลยเออย่อเราล้อเนอะเราเจมอญงจ้วเสียจงเล่นแต่เนาะตัวเนี่ยเจคือที่เตียนะชิมวยตัวเนี่ยพอเสียเนาะก็ตื่นอยู่ร้อนป้ารอมหยวนเลยซื้อเจลังเนี่ยลังซีเตซื้อเจคือตาจอกูจังชันช้อยตัวปอยตัวยาเราใช้ตัวเนี่ยตัวสินนอนรออยู่น้อยป้ารอเต็มตัวมีหนวดเราคนเดียวเรารอรู้ว่ารู้เชยอยู่เท่าไรตัวเต็มคือนอกคือเฮายอมมัสซาร้องอียาลิเตเราหายยาร้องลียาเตียาได้เจตู้เตาเจยังสาตู้กับเตาอยู่เนี่ยอยู่สิตาขาหล่อนรออยู่ย่อไอเรารออยู่เต็มตู้มีหนวดอยู่เทียเตาเตะขึ้นนอกขึ้นห้องเนอจงพงยืดแต่สิเตเราจีย่อตาเลยเจช่วยอยู่เลยซื้อเจชิมอตุป้าร้องหนวดคู่ฉันเช้าอีตัวเนี่ยตัวสีเขียวลีปานเดินน้อยจะรถซื้อนะจะรถซื้อเจมอญงเลยเขาในปอดเนาะนะรถซื้อหมอเตียเลี้ยวอ
这肉吃那么点嘞。ตอนนั้นจะเจ้าเราให้เตี๋ยวเจ้าตินนี่หลุมเราเลยเตี๋ยวเจ้าตินนี่ยามดสายไปหลุมห้องเจ็ดเราให้เตี๋ยวเจ้ากระตาเขียนนะจะเจ้ากระตาเขียนนะจะเจ้าหนอกูหม้อจะจงเคลียไปเตะเฉาหนอเจจะจะหนอกูจงเคลียเลยที่ห่อจอนดันนอแล้วหัวเตี๋ยวเจ้าอ่าเจนเดแต่เราเดี๋ยวเราเจนเดถือไปมีหน่วยยาวจะไปเดี๋ยวเรามีลิการนั่นนะถ้าอู้แต่เราใช้เราหน่อยมลิกาจะตัวจอไอเทียนไล่น้องหยอแต่เราไม่สื่อฮูลินเดโอ้ก็เนี่ยก็ว่าอรุวาเราใช้ก็คือแต่เราเลยว่ากูมองเห็นเด็กเชื่อชิมองเห็นป้าก็เท่าเอ็มหยอดเท่ามันเชื่อที่ถ่ามันเชื่อก็ตัวกูกูดอกกุหลาบก็เนื้อหูป้าตุกงก็ว่าเชื่อชิ้นเตี้ยเจเท่าชิ้นตัวหลอป้าก็เลยเนื้อสิริจารอกเชื่อเด็กยังรู้เชื่อตัวกูเนื้อกูจงป้าตุกเท่าตัวเนื้อจังก็ว่าเชื่อละก็ยังตัวยืนสวมมอเลยหรอกเนี่ยแต่มอเราเต้ลิลิเจจะยืนเหรอเฮ้ยคือแต่รอโลกูรอช้าตัวมอเลนเดทเถอะว่ากึ่งกระลุกเฉยๆเสียเตี้ยเลยมาสตอลล์ป้าก็เลี้ยจงใช้เสด็จนะอิปเลียอย่าได้จะร้องหน่อยจะหมัวนอนะคือยอดจอป้อเป๋สังขวานเลยเป๋ต่อเชียนนะเจยังชิมว่ารัชินอเลยช่วยเตี้ยอยู่จอเตี้ยเราเจ้ากับว่าชิตาหน่อยเจที่เท่าอยู่ชิมเงียบหรอเที่ยวเตาเดลนอเท่าคนเดียวเลยพอเท่าอู้คุณเนี่ยเท่ากุศิมาทุนเดินได้เลยแต่ชีคุณเนี่ยจะเป็นหมู่ว่าพอเป็ดแล้วรูดต้องผูสันมาเราร้องนะเราผูสันเป็นมองย่อชาสิงขวงนะจะเราผูสันจะร้องทีเดียวเลยนะจะเราเราจะเรากันชื่อนะเจร้องจ้วกันชื่ออย่าสิงเขาอยู่ดัวเลยนะสิงเขาอยู่ดัวจะเตอจะนอนเหรอจะนอนยาร้อนจ้ากันจื้อปุ๊ยอ่ะจะนอนยาร้อนป้าจังเหล่าโอ้จะนอนยาร้อนป้าจังเหล่าเหรออ่ะเดี๋ยวรอลีนอเจนุมาลีปีเตปะอ๋อจะนอนยาร้อนป้าจังเหล่าเที่ยร้อนจ้ากันจื้อจะร้อนจ้ากันจื้อในเจเป้หมูพ่อเป็ดผู้สันรูดร้องกูหันเด้อแต่เราในตรงเนี้ยตรงศีลในยาเป้าเที่ยย่อเจเจ้าสาวบลอมบลองอย่างช้ำบลอมบลองป้อถูในพ้นว่าป้อละลูฉันย่อห้องนะย่อช้ำบลอมบลองเราป้อต้องนอนนะเจ้าว่าต่อเต้ต่อเจ้าเรามาจงทีเดียวเลยลูแต่ฉันไม่ให้จะจ้องผู้สันเปย์เลยมัวเอาจะเจ้าท่าเลยเจอยู่ยังหมู่ก่อชิไลลีนะหมู่เจ้าเราเลยเจ้าชิไลลีเลยหอก็ยังหมู่ว่าอยากได้ชิลอแล้วหมู่จูตาเลยเจก็ยังหมู่ก่อชิเตาลีเลยจนที่ก็เดี๋ยวอ้อเป็นหัวตอนเด่นอกูจะเจ้าในหมู่ใช้เจ้าเจผู้สันนะเพราะเป็นลูกจ้องกูให้เดียวเราจะร้องแล้วเมื่อเจ้าเจผู้สันเนี่ยเป็นมาเลยว่าเตารองเทียเลยจะหลอมัวกี่กี่แต่เราเนาะจะจีเจนแต่เจเลยมัวอีลูยอยี่เจ้าเทียนะลูกเชื่อกี่กี่นะ
จอยยองเสาะหอยยอดเตียจอขอขวเหล่านอเจแล้วมัวมัวอีโลยอเปเสนกีบเปเสนกีบเจ็ดจอยเนดอลลาร์ยอเยอยอลิจ่าเที่ยวเนดอลลาร์กี่กี่นะจอลีอาสามแปดเซาซีเจเปเจ้าเปเจ้าเต๋อดอลลาร์ฮะเปล่าเจ้าดอลลาร์นะเปล่าเจ้าดอลลาร์ละยอนะอีโลนะแต่ชีเจ้าเจนเด้อเฮาจงช่วยจ้าช่วยยานะเจ้าเจนนั่นนะแล้วเฮาจงมอดะเก่ามออีเจมอขอนนชามาชัวยัวกิกิแต่จะพอต่อชัวเจแล้วจะมองยบพอเปะลู่รอเปะเลยจะมุมมองเจอีโลนอยะเจ้าแสนนะจะขอขวานะอีโลเจ้าแสนบัสเชียใช้ตอนเอาเป็นหัวตอนได้นอกูอยากจะในหมู่ใช้จอดเจที่ใช้ตรงลิจาในตรงใช้เสดอก็เนี่ยก็ยืดตาเหรอจงใช้เสดอนะกูตัวเนี่ยเจตัวยืดเราตาเลยนะเอท้องก็มองตรงตรงในจงใช้เสดอก็จนชีสก็เกินกันย่อจงสาเต้าอยากเที่ยวก็เต้าใจลูกเชื้อสาเที่ยวเช่นชาวซื้อท้องจงเต้าเนอจงมีพงศ์ยืดเสดอเนอ